안 생겼어. 위안 가본 데도 있나? 와, 근데 이거는 무슨 나무가 잎이 되게 커, 그지? 그거 가래나무 같이 생겼는데 나무가 어. 반포는 멋있네. 아버지 저기 또 사진 찍는 거 난리야. 어? 아버지 사진 찍어. 여기 멋지거든. 가깝게 찍어요, 가깝게. 너무 멀리 찍으면 작게 나와. 와. 자, 형님들 여기 완전 대박이네요. 예. 사방 어디야? 다음에 시간 될 때 꼭 한번 찾아오시기 좋을 것 같습니다. 네.